เมื่อกี้ข้อยก็ใส่เจ้าหามถ้อยนะ เอาละบัดนี้ มีการพูดกระแทกแดกดันกันหน่อยนึงแล้ว นี่ได สิหันไปทางใด หัวมันนี่ หันไปทางพี้บ่ หรือไปทางใด เอาเก่ามันน่ะ เฮ้ย เดี๋ยวที่เจ้าเลย โอ้ย มันต้องเป็นจั่งซี้เด้ตา เออ ข้อยว่าเด้ เฮ้ย มันสิได้อยู่บ่ มันตรงนี้ อ๋อ โธ่ คือบ่บอกข้อย มันสิพอเหลืออยู่ เท่าจะตอกตะปูอยู่บ่ล่ะ เฮ็ด โอ้ จริงๆ เขาต้องขว้างไปทางพี้ คือพาเฮ็ดแนวนี้ซั่นนะ รื้อใหม่ รื้อใหม่ ฮะ เจ้าแม่ เออ บ่ว่ากันเบิ่งจะเจือเห็นบ่ มันจะเอียงแหละ มันบ่ถูกล็อกมันเนาะ หาเว้า เอายกทำไม ยกขึ้นไหม เอายกขึ้นออก เจาะเสานี่เจ้าสิเอาแบบนี้ เจ้าก็บ่วัดบ่เล็งใส่อันนั้นก่อนเนาะ เออ ผิดพลาดไปแล้ว เฮ็ดจั่งใด ไป ยกออก เจาะใหม่ เฮ็ดใหม่ ยกมันออก ยกได้อยู่บ่วะ อันนี้วะ ได้อะ น่ะ เจาะใหม่ เจาะใหม่ เจาะใหม่บ่ ไง จั่งซี้ตั๊ว เบิ่ง อ่ะ จับเบิ่งดูนี่ ข้อยสิเล็งอันนี้ใหม่ อันใด นี่เนาะ อันนี้เนาะ ไป เดี๋ยวดิ เดี๋ยวไปหาเจ้าของคืน เอาหินช่วย เดี๋ยวยกตั้งเลยนี่ นะ จับไว้ จับไว้ จับดีๆ จับดี ๆ ดีๆ มันก็ได้แล้วล่ะ มันได้อยู่แล้ว หั่น มันเป็นอันเราขยับเอา ก็นะ โอ้ จับมือคน มันได้อยู่แล้ว ใส่แม่งอันนั้นอีกเด้ เออ ตัวต่อมันอีกเด้ ใส่ตัวต่อมันพุ้น นี่ตัวต่ออยู่นี่ เดี๋ยวๆ เอามาสวมด้วยน่ะ โอ้ย ปล่อยเลย อย่าเสียงดัง เอาตัวพุ้นมา ไปเล่นตรงนู้นแล้ว ไป ไป ซุกเข้าไป พวกเด็กน้อยนี่ เออ อิหยังเดี๋ยวนี้ มันมีของมันอยู่แล้วนี่ นี่ ซื้อมาหยัง ซื้อมาต่อเจ้นี่เด้ โอ้ บาปให้ใครอีหลีวะเนาะ เออ เอา ยับ แอ่นออกอยู่บ่ เออ ยับออกไปพุ้นอีก ได้นะ ยับออกอีก มายกหาม เออ พอยัง ประมาณนี้ละ ประมาณนี้ละ เพื่อต่อ เออ ไปหยัง อ่ะ โอเค เอาลง ไป เอาลง เอาลง เอา ยก จับดีๆ เจาะกลาง เจาะกลาง กลางหลุมนี่ เจาะแบบนี้สองอัน เออ มา ลบ อีกเจาะ อ่ะ นี่หยังล่ะ เต็งตีนเจ้าของ บาปไผฮะ บาปอย่าพาบ่วะ จักคือกันใด เออ มันได้การอยู่บ่บัดนี้ ถม บ่ตอกบ่ได้เด้อบัด มันเป็นหยังสิตอกบ่ได้ ไผห้ามเฮาบัดนี้ ตอกขี้ดินแหม เออ นั่นล่ะ ผู้ใดสั่งห้ามเดี๋ยวนี้ เอ้า มันมีแป้นห้าม มันมีแป้นสั่งห้ามอยู่ นี่เด้ คือจั่งใดซั่นน่ะตา หั่นเด้ มันคือบ่ว่าหยังซั่นน่ะ คือส่ำนั้นล่ะ ส่ำนี้ก็เอานะ ผมฮู้ก่อน เดี๋ยวน้ำสิมาขังอยู่นี่ อ่อนเฮือนเด้นี่ จกเข้ามาได้ตำมือเจ้าได้ หั่นเด้ บ่ติงบัดนี้ มาโธ่ ทำบ้านให้ปั๊มน้ำ ฮะ หรือว่านี่เฮ็ดบ้านใกล้ ยก ตา บาดนี้ ยกมันขึ้นมา ฮะ ถ้าได้ปั๊บ เอา วางท่อนี้ก่อน จังยึดน็อตเนาะ มันจะได้ฮู้ โอ้ เมื่อย โทษ โทษ อย่าบอกนะว่าน็อตตัวนั้นเจ้าถิ่มแล้ว บ่ เอาไปไว้ที่เตียงกู เออ เอาซะ เออ ตดก่อน มา บัดนี้ โอ้ย โอ้ย เอาออก ฮะ ขุดออก เสียมมา บ่ไว้ใจตาขุด ย่านแตก เป็นอีหยังเลยแต่ โอ้ย ขี้ดินซื่อๆ โอ้ย ปูนซื่อ มันมีท่อของมันติดไว้อยู่ มันก็มีท่อตัวมัน ล็อกของมันหั่นน่ะ เฮ็ดจังได๋บัดนี้ จักแล้ว ยังได้เอาออก ซื่อๆ น่ะ มันดันเลย น่ะ งัดขึ้นก็ล้มลงไปเลย จะไปงัดมันขึ้นเลย พวกขี้ดินออกให้หมด โอ้ ได้พาออกอยู่นี่บัดนี้ มันสิลงอยู่ มันคือสิลง มันคานี่ มันบ่ได้ลงเลย ต่อมันหั่นน่ะ มันจะลง มันเป็นอีหยังอ่ะ มันเป็นเหล็ก ไง เหล็กบ่ ฝาปิดเหล็ก ไง โอ้ย ก็บ่ได้เปิดเบิ่งซะก่อนเว้ย จังต่อท่อ ฝาปิดน้ำบาดาล จะตัดที่นี่เลยบัดนี้ งานเข้าเลยบัดนี้ เออ โอ้ บ่ได้ใส่น้ำแท้บัดนี้ เดี๋ยวๆ ดินยังบ่เบิด หินน่ะ เอาจังสิตา เฮา ยกขึ้นหมดเลย โอ้ บ่ได้อีก เออ ค่านี่อีก นะ ยกขึ้นหมดเลย ลองเบิ่ง มันเป็นตาได้อยู่บ่ เออ มันติดตัวนี้อีกบัดนี้ เอ๊ะ โอ้ ตัวนี้ลงได้ บ่ได้ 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 หมุนๆ ดู มันสิวิดแล้วเนี่ย มันวิดแล้วเนี่ย บ่ได้เลย หาบ่แล้วนะ มันวิดแล้วได้ มันหา สิเมี่ยงมันซื่อๆ นี่ แม่นน่ะ มันมีตัวต่อกี่ โอ้ บ่ได้ ตานี่ นี่บ่นี่ มันแน่นอยู่หม่องนี่ ต้องตัด มันมีขี้ตมไง หาเอ้ย เอ้ย บอกแล้วไม่ดูเลยเนาะ ลองเคาะเบิ่งมันจะออกอยู่บ่ บอกนี่ มันน่าสิมีปอกสินี่ ฮะ จะว่าให้ใส่ท่อปิดไว้ ยายยังเว้าอยู่ว่าซื้อท่อใหม่ตัวหนึ่ง เบิ่ง มาควบ เบิ่ง ปล่อยมือมึงดู ก็มัก มันเป็นน้ำบาดาลเนาะ มึง เบิ่ง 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 เคาะ เอาอยู่ เอาอยู่ มัดเลยนี่ ออกแล้ว เอาเลยว่ะ ยกขึ้นมาดู เออ ออกเลย เออ ล่ะ มันเป็นสนิมเนาะ เอ้ย บ่น่าเลยเฮา บ่น่าใส่ท่อตรงอยู่นี่เลย น่าสิเบิ่งข้างล่างซะก่อนว่าเป็นแนวใด ตัด ตัดทิ้งเลย แล้วไปซื้อมาอีกตัวหนึ่ง แนวนั้นบ่ บ่ต้องต่อนะท่อนี่นะ จบแล้วนะ บ่ต้องต่อมันลงแม่มันดอก น้ำมันจะฮอดบ่ฮอด บ่ต้องต่อ คันน้ำบ่ฮอด จังค่อยเอามาต่อ ซื้อตัวต่อมาต่อใหม่ เอาลองมาก่อนเอา มันก็มีค่าทำเขาตัวจังเนาะ ฮะ เอาเลย ฮะ เอาตัดอันนี้ถิ่มแล้วก็แล้ว บัดยามมันน้ำบ่ไหล เฮาก็จังไปซื้อคอต่อมาเพิ่ม เนาะ เออ คันน้ำบ่ไหล เฮ็ดจังได๋มันเป็นแนวนี้แล้ว แล้วก็บ่จักคือกันว่ามันสิเป็นแนวนี้เนาะ เดี๋ยวๆ ฮะ เออ เคลียร์ดินด้วย เออ โอ้ ตกก้อนหิน เออ เอาไป แต่นั่นแหละ เอาลง ซื้อท่อใหญ่ใส่ลงไปก่อน อ่ะ โอเค ตัดชิบัดนี้ เอาออกซะตัวนี้ก็ อ๋อ แบบนี้ ไปเอาอันนั้นมา ลูกหมู เดี๋ยวๆ ตา นี่ เฮาบ่ต้องตัดจังซั่น นี่ปล่อยมือ พี่ เออ พี่เลยเนาะ เออ โอเค เข้าใจแล้วบัดนี้ จะได้บ่ต้องเปลืองหลายปานใด พี่ ฮะ นี่ผู้หญิงเลย อันนี้เป็นตัวขัดมันเลยนี่เนาะ เออ เอาใส่นะ เข้าใจแล้วบัดนี้ เฮ็ด ฮ็ดจั่งใดมันเป็นแนวนี้แล้ว ผิดแล้วผิดอีกเนาะ ต่อทางนี้มาก่อนนี่ มันจั่งสิได้เล็งหม่องตัด มีตัวต่อโจนะคะเด้อ เอาตัวโจนะ ไอ้พอดีไปขยับอันนี้มึงดู ขยับเครื่องนี่มาเจนนี่จังน้อยก็ได้ เออ ยับๆ ออกไปเจ้าพุ่นน่ะ เออ อันนี้เนาะ น็อตอยู่ในคัน อยู่ในนาละ อันนี้เนาะ มันพี่ อันต้องเจิงตัวปูโจะไว้ ซบจะไว้ เอาไว้ ได้แล้วบ่ ประมาณนี้ เดือดเด้เนาะ นี่เด้ เรายกขึ้นแบบนี้แล้วก็โอเคละ ได้นะ แบบนี้นะ มา ได้แล้วลูกหมู ลูกหมูเป็นไง เอา ลูกหมูแม่นเจ้าเก็บแล้ว ฝนสิตกว่าหั่น บ่ บ้า เจ้าบ่เก็บแล้วไผเก็บ นี่เฮ้ย ตายไปเล่นที่อื่น พรุ่งนี้จะไปซื้อท่อใหม่ ไม่ต้องซื้อหรอก ไม่ต้องซื้อหรอก พอ มันคือจะได้ท่อกวบกี่เดช ดินไหลถมดินเดช ต้อง ฮะ ท่อต้องซื้อเลย ท่อกวบนี่นะ เออ กวบไอ้นี่ไง ท่อใหญ่น่ะ ที่เขามองได้บ่ ถมตัวนี้ได้เลย เออ เขาจะท่อ เอาขี้ดิน ถมเลย ถมเลย เออ มันอันนี้แล้วดิ ฮะ ถ้าสมมุติว่าในอนาคตเพิ่นสิถมดินสูงขึ้นมาก็ต่อตัวนี้ นี่แหละ ต่อ นี่แหละ ต่อตัวนี้ขึ้นมานะ อันนี้ก็โอเคแล้วนี่ ย่านน้ำมันขาดไปอะ ฮะ แซงเมื่อกี้นะ ย้ายบัตรอาจีบัตรตัวพูดบัตรอี เออ ไล่ปันโยมเมื่อกี้ ให้ไปเหลือยักษ์ เออ สมมุติเนาะ ถมดินฮอดนี่เนาะ เวลาเจ้าจะยกท่อนี้ขึ้น มันก็ดึงขึ้นได้ได อันเนี้ยมันก็จะดึงขึ้นได้ ต่อได้ เออ เอา จะว่าจุดตัว จะว่าจุดตัวอีกรอบนึง อันแล้วแต่เจ้าซะนะ กะท่อใหญ่ข้างในน่ะมันมีอยู่แล้ว มีอยู่แล้ว สมมุติว่าเจ้าในอนาคตเจ้าจะเปลี่ยนท่ออันนี้หรืออะไรนี่ เจ้าก็ดึงตัวนี้ขึ้นมาเปลี่ยน ว่า เออ จะมาต้อง เออ ยายสิถมกับยายให้ซื้อท่อมาใส่อีก เออ ก็ถมได้เลยนี่ ถมเอาดินถมนี่เลย บ่ต้องใส่ท่อแล้ว เขาว่าสิใส่ท่อกี่ไปเอาดินใส่ท่อกี่โจดิ เอา อยากใส่ก็ใส่ ก็เอามาซะนะ เออ เอา เออ ใส่ตัดมันก็ อยากสิใส่ท่ออีหยังเด่น ตัดทำไมเลยเนาะ จริงๆ ท่อมันบ่ต้องใส่อีหยังเลยเด้เนี่ย มันเฮาต่อขึ้นมาแล้วนะ เฮาต่อขึ้นมาให้มันพ้น เหล็กปิดปากดินแล้ว ถมไปเพียง ถมไปเลย ฮะ แล้วแต่ เฮ็ดจั่งใดเฮ็ด เออ ต่อให้มันน้ำไหลแล้วก็พอ ไปละเมื่อยแล้ว เฮ็ดละเมื่อยพอแฮงแล้ว เฮ็ดแนวใดก็เฮ็ดโลด ได้ต่อแล้วบัดนี้ได้ ต่อเลย เออ บ่ได้ อันลวดหนามบ่ได้ไปฮอดจักเทื่อหรอก คาอยู่แม่งอันนี้บัดนี้ เอา เอาจะได้เราสิให้หาท่อมาใส่ก่อน โอ้ย อย่าไปสนใจ อย่าไปสนใจบ่ เออ เอาเลยบ่ เอามา ฮะ มา เจ้าบ่ต่อ ข้อยต่อเอง เอาต่อเลยซั่นเนาะ บ่ต้องหาเลย ยายพาดีเอ้ย สิต่อเลย งัด แนวงัด มีอยู่บ่ ตะปูมา โอ้ โอ้ ตะปูคือเก่าเสียตา เนี่ย ซ้อนนี่สูงมาตกดินมันง่าย ตัดไป เดี๋ยวน้าเขาใส่ก่อน กะก่อนใส่ไปเลย เออ เอามา เอาใส่ อันนี้ใส่แล้วก่อน ไปถม ไปใส่เพื่อหยัง ก็เพื่อดินนั่นนี่ไถ ไถไปเข้าใจ เออ อีกตัวหมูจะชอบคนเนอปลากัวไก่ใจ อันปันทอ 6 นิ้วโยกปืนไถ อะไรไก่ใจ โยนเปิง เอามา ใส่ เออ ดูน่ะถ้าแม่นจะนอนใน เอา เอา เออ โว้เข้าใจ ฮะ เออ นี่บ่ แกไปว่ากับเนาะ ถ้าแม่นก็จางแล้วเนาะ ถ้าแม่นก็เข้าไปแก้ จังซี่แม่นบ่ แย่แย่ไปเจาะมาทำเจาะเลยก็บุญกันไง ดูนตะกี้ทอ 6 นิ้วเจาะมันยืด เออ ถ้าในอนาคตนะ อยากใส่ท่อใหญ่ส่ำกันกับข้างล่างนี่ ยก ข้างล่างเข้า 6 นิ้ว ยกตัวนี้ขึ้น เออ ยกตัวนี้ขึ้น เออ ยก ใส่ใหม่ เอาใหญ่ว่า เออ ตัวไม่ท่อมก็แตกจังไหน เฮ้ย ท่อมเสมอก็ได้ ท่อมบิน อันนั้นมีตัวกว่ากันมาท่อมบิน นั่นไหนเดี๋ยวโจไหนเดี๋ยวท่อมบินเนี่ย เอา เอา ค่ะ อันถล่มมาแซงได้ตัว 6 นิ้วได้นี่นะ เอาอย่างงี้ ถ้าอยาก เออ ถ้าอยากอันนี้เนาะ เอาคุมาครอบไว้ตรงนี้ เวลาถมดินมันสิได้ เออ มันสิได้เว้นเอาไว้อยู่นี่ เอา เพื่อในอนาคตอยากเอาท่อ 6 นิ้วนะ มาสวมใส่ก็จะได้บ่ต้องขุดดิน ใส่บ่แม่น เออ ใส่คนเดียว ตรงนี้น่ะ พวกก็อยากใส่ เออ เออ อยากใส่น้ำน่ะ พร้อมกันใส่บ่แม่นหยัง เออ เอาแบบนั้น เออ ที่บ่จ้างเขาลุกขึ้นดอก หาคุที่มันตูดมันหัวนะ เอามาครอบเอาไว้ เพื่อจะได้ถมดินได้ บัดนี้มันก็สิเว้นไว้หม่องนี้ เอ้า ให้เว้นเลย มีท่อพลาสติก 6 นิ้ว อันก็ท่อใต้เตียง 6 นิ้ว กระถางดอกไม้อันนี้ ไม่ต้อง เออ นั่นแหละ มา เอาคุมา อันนั้น เอานี่ไว้แหละ อันนี้ออก เบิ่งดูตา เผื่อว่าอยากถมดินจังน้อยนี่ เออ อันนี้แหละ เออ จบบัดนี้ อยากใส่ท่อก็ต่อได้เลย บ่ต้องขุดดินบัดนี้ แม่นนี่ ใส่ละแม่ง เสียมจก เสียมมือ เอามางัดเบิ่งดู นี่ตาเสียมดิ มันค่าหยัง ค่าแฮง เอาไป แหวกมันบัดนี้ ฮะ ยกได้แล้ว เออ เอา เออ เอาคุมาบัดนี้ เออ เออ เอา จบปัญหาเนาะ ได้การบัดนี้ เพื่อ ถ้าในอนาคตอยากจะต่อ เฮาก็ยกเลยบัดนี้ ยกขึ้นจังซี่เลย โอ้ จบ บ่มีปัญหา เอาแนวนี้ดีกว่าเนาะ เอาก้นลง เออ เอาก้นลงดีกว่า มันจะได้ยกขึ้นได้ เนาะ เอาก้นลงดีกว่า จังซี่เนาะ ง่ายกว่าเนาะ ก้นลงก็ยกบ่ได้ โอ้ ได้เว้ย ได้แล้ว เฮาก็ ติดขอบมันคือเก่าเด้ เฮ้ นี่เด้ หันเด้ จบแล้วบัดนี้ เออ โอเคแล้วว่ะ เอา ถมได้บัดนี้ ได้การ แล้วหม่องนี้ก็ เฮาก็บ่อยากให้น้ำมันมาขังนี่ เฮาก็เอาแนวฝามาปิดแหละ เอาดินถมเลย นี่ ผ้ายางอิหยังก็ได้ นี่ หลังคานี่ก็ได้ กันไว้ก่อน โอ้ย นี่ก็ถมไม่หัน นี่ดินยาย ยายก็อยากถมอยู่แล้ว เออ เอา โอเคว่ะ ได้การบ่บัดนี้ ต่อเลย ต่อได้บ่นี่ได้ ลำไรได้ ฮะ ต่อแล้วได้ เอา ใส่เนี่ย งัดเฮา เอาตะปูมามึงดู อันหนึ่งมึงดู แบบนี้แม่นบ่ เจ็ดตัวละ เจ็ดตัว อันตังกะกรุในปนปลาไปให้อันนี้เนาะ ตัวอีกตัวกระติกตัวเขียว ตาจับมึงดู เดี๋ยวมีเงินก็เปลี่ยนยาย ใจเย็น อันนี้มันขาดทรัพย์อยู่ เจ๊กับใจสบายมาก ใส่เลยสองหัวเลย เออ สองน้องชามใช้บุญนี้แหละ เออ นี่แหละ หย่อนสองหัวก็ได้นี่ คนละท่อไปเลย ท่อไปเลย เออ มันหย่อนได้ เพราะท่อข้างล่างมันใหญ่อยู่ คือว่าละ ถ้าเฮ็ดแบบนี้แล้วเราสามารถหย่อนเพิ่มอีกท่อหนึ่งก็ได้ ฮะ ท่อข้างล่างเป็น 6 นิ้วเนาะ ได้การบัดนี้ ถ้าจะหย่อนเพิ่ม เฮาก็ยกเหล็กนี่ขึ้นมาแล้วก็หย่อนเลย เพื่ออยากใส่นำกันดอกวะ ฮะ อยากใส่หกคนหกหยังบ่ใส่เฮ็ดแนวใด โอ้ แต่ใดตา เอียงเลย มันต้องเอาสิดิ เอียงอีกบ่เดี๋ยวนี้ เบิ่ง เบิ่ง เอา ยับมาพี่มึงดูนี่ ยับออกก่อน พี่ เออ พี่ละ เออ ต่อไอ้ท่ากาวก่อน เสียบเข้าไป เดี๋ยวเบิ่ง เบิ่งทางนี้มึงดู นี่ดิ ยับเอา นี่ดิ จังซี่แหละเนาะ ท่านี่แหละ แม่นบ่ล่ะ นี่ดิ ต่อให้มันแล้ว ค่อย เออ ขยับเอา ทำท่าน่ะ ฮะ เออ ก็เสียกาวแล้วตะกี้แหละ ฮะ เวลาสะรือในปะบึกก็ให้ได้หันเสียกาวได้ ทาอยู่ เอา ทำไมไม่ทา มันก็เฮ้ยเลย ทาโลด ทาโลด ฮะ ถ้าบ่ทา ทากาวมันก็สิบ่อยู่แหละ น้ำมันสิได้อ้อยตลอดเลย ไม่ตาสมอซบอยู่เลย เออ เหียซบจนเนี่ยจะกะ ซบเขาซื่อๆซะเนาะ เออ ดินน้ำมันโอบจะจบ อ่ะ โอเค ดินน้ำมันโอบ คือเพิ่นว่าแหละ เอาไปเสียก็เสีย แล้วแต่ เอาเนาะ ดินน้ำมันเนาะ อันใดสะดือเลยไปบุกก็ มัน ฮะ มันสิอยู่อยู่บ่ เอา ดินน้ำมัน ดินน้ำมันใส่ตัว ถ้ามันอุดบ่อยู่ เดี๋ยวก่อน ฮะ เอา มันอุดบ่อยู่ก็อ้อยน้ำ มันหัดบ่ได้เด้ ฮะ มันหัดลงอยู่บ่ อ่ะ ค่าเฮาทาเลย บัดยามเฮาสิซ่อมหยัง เฮาก็ต้องได้ไปซื้ออันนี้ใหม่ ก็บ่เป็นหยัง มันกี่บาทนึงนี่เนาะ 20 บาท เออ เอาซั่น เอา ใส่รถ เอา 20 บาทนึง เอา งัดดอก เอา โอ้ย ปั๊มน้ำอันเดียว แม่ หมดมือ เตี้ยเก้าเจ็ดไหนเอ่ย เอามาล้อมานั่นเตี้ยเก้า เอา โอเค ได้ใส่น้ำอยู่เนาะมื้อนี้ ลวดน้ำแล้วบ่ได้ตอกจักเทื่อ ค่าปั๊มน้ำนี่อยู่ ไง เพราะโดนแต่ไฟอะไรอยู่วะ ไฟอะไรอีก ตอนบ่ายกี่โมงอยู่ไหน อุตตาไปเลยน้ำไปเลยอีก บาดนี่ มันสิอยู่ บ่อยู่ มันสิไปไส โอ้ อันนี้ก็เอียงเนาะ ลองมึงดู ขยับมึงดู ขยับมาพี่มึงดู ได้อยู่บ่ ตรงอยู่บ่ ตรงไป เออ พอได้อยู่ พอได้อยู่แม่นบ่ อันเจ้าว่าได้ ข้อยก็ว่าได้ ถ้าปานนี้ขยับมานี่อีกจักหน่อยเนาะ เอาละ ทุกอย่างต้อง เอา เดี๋ยวยิงน็อตเลยบัดนี้เนาะ ยิงน็อตปุ๊บปั๊บปุ๊บปั๊บเลยเนาะ ได้แม่นบ่ จังซั่น ข้อยสิยิงน็อตเลยได้บัดนี้ได้ บ่ลำไรได้ เฮ้ย หมดมืออีหลี โอ้ย เด็กน้อยนี่คือฮ้องดีแท้วะ อ้ายซื่อๆ มันรู้ย่านเจ้า โอ้ย เมื่อยเว้ย โถโถ